ప్రియాతి ప్రియమైన సహోదరి సహోదరులకు మన ప్రభువు ప్రియ రక్షకుడైనటువంటి యేసుక్రీస్తు వారి పరిశుద్ధమైన నామమందు శుభాభివందనములు. ఈరోజు దేవుని యొక్క వాగ్దానము, నేను సంఘమునకు ఒక సంగతి వ్రాసితిని, అయితే వారిలో ప్రధానత్వము కోరుచున్న దియోత్రేఫే మమ్మును అంగీకరించుటలేదు. యోహాను వ్రాసిన 3వ పత్రిక 1వ అధ్యాయము 9వ వచనము. ప్రియమైన దేవుని వారలారా, అనేక సంఘాలలో ప్రధానత్వం కోరుకునే వాళ్ళు, మంచి మాటలు చెప్పే వాళ్ళను, దేవుని యొక్క సత్యమును మనకు బయలుపరిచి దేవుని వైపు మనకు త్రిప్పాలని ఆలోచించే వాళ్ళను ఆటంకపరుస్తూ, వారిని అంగీకరించక వారిని మీద చెడ్డ మాటలు పలుకుచు సంఘములో సహోదరు ప్రేమను చెరుపుతూ ఉన్న వాళ్ళను మనం చూస్తూ ఉంటాము. ఏ సంఘమైతే సత్యమునకు సాక్షులుగా ఉంటారో, ఏ సంఘమైతే వాక్యానుసారమైన జీవితాన్ని జీవిస్తారో, ఏ సంఘమైతే దేవునికి ప్రథమముగా స్థానాన్ని ఇస్తారో ఆ సంఘము అంచెలంచెలుగా అభివృద్ధి పొందుతుంది. ఎవరైతే సంఘ బిడ్డలను, సంఘ సేవకులను, అలాగే సంఘ సహోదరుల మధ్య ప్రేమను చెరిపే వాళ్ళు ఉంటారో వారిని దేవుడు మార్చాలని మనము ప్రార్థన చేయాలి. వాళ్ళ జీవితాలు సహోదర ప్రేమతో, సత్యముతో, దేవుని వాక్యముతో నింపబడేలాగా మనందరం దేవునికి విజ్ఞాపన చేయాలి. కాబట్టి ప్రియమైన వారలారా, దేవుని బిడ్డలంగా మనం అటువంటి మనసును కలిగి ఉండుట మనకే నష్టము గనుక మంచి మనస్సాక్షిని కలిగి దేవుని బిడ్డలను ప్రేమించుచు వారి యొక్క ఆత్మీయ స్థితి కొరకు మనము పోరాడాలని, అనేక ఆత్మలను పట్టబడడానికి మనం ఒక సాధనాలుగా దేవుని పనిలో వాడబడాలని ఈ వాగ్దానం మనందరి జీవితంలో నెరవేరునుగాక. ఆమేన్.